హాయ్ ఫ్రెండ్స్, అందరికీ గుడ్ మార్నింగ్. వెల్కమ్ టు ముద్నాస్ గార్డెన్. ఎలా ఉన్నారండి అందరూ? నేనైతే బాగున్నానండి. నిన్ననే నేను ఒక కొత్త నర్సరీ నుంచి మీకు వీడియో కూడా పెట్టా కదా. వాటర్ లిల్లీస్లా కాకుండా రెయిన్ లిల్లీస్ అండి ఇవి. గుర్తుపట్టారు ఎవరైనా? రెయిన్ లిల్లీస్ చూడండి. ఇదేమో వైట్ కలరు, ఇవేమో పింక్ కలర్స్ అన్నమాట. చూసారా ఎంత బ్యూటిఫుల్గా ఉన్నాయో? మీకు కూడా ఏమన్నా కావాలంటే తెచ్చుకోండి. ఆ నర్సరీ చాలా బాగున్నాయి ప్లాంట్స్ అవి కూడాను. నేను కొన్ని తీసుకొచ్చాను అనమాట. చూడండి, ఇవేమో బడ్స్ అనమాట. రెయిన్ లిలీస్ అండి. నేను ఎప్పటి నుంచో తెద్దామని అనుకుంటున్నాను, కాకపోతే నాకు అన్ని నర్సరీల దగ్గర అవైలబుల్ లేదనమాట. అందుకని వీళ్ళ దగ్గర తీసుకొచ్చా, దొరికినాయి అని చెప్పేసి వెంటనే ఆలోచించకుండా. ఓకేనా ఫ్రెండ్స్, మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్కి. అట్లాగే నా ఛానల్ని ఫస్ట్ టైం చూసే వాళ్ళతో సబ్స్క్రిప్షన్ చేసుకోండి. ఓకేనండి. థ్యాంక్ యూ వెరీ మచ్.